สวัสดีครับ พี่น้องเอฟซีสาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ นะครับ ตอนนี้อีหล่ามาฮอดแล้วครับ น้องอุ๋งอิ๋งมาถึงแล้ว ว้าว ชุดสีม่วงเลยวันนี้ ว้าว สวยมากเลย นึกว่าสิใส่สีคือกัน คือเสือ เอาสีผิด ว้าว จับมือหน่อยนะ ไม่ได้จับโดนแล้ว จับมือหน่อย สองสามมื้อเลยเด้นี่ ฮะ สองสามมื้อนะ เฮงๆ ปังๆ รวยๆ พี่น้องมาแล้ว สวัสดีพี่หมอนอิงด้วยนะครับ สวัสดีแม่หน่อย สวัสดีพี่เอ็งกี้นะครับ สวัสดีทุกคนนะครับ เนี่ย อีหล่ามาฮอดหน้างานเป็นที่เรียบร้อยแล้ว กะฮักกะดอก เชิญค่ะ พี่สันนะ เดี๋ยวมา ค่อยๆ ค่อยๆ หนึ่ง สอง เรียบร้อยค่ะ สวัสดีคุณเลยครับ สวัสดีครับ ขออนุญาต สวัสดีค่ะน้องหมี สวัสดีครับ สวัสดีจ้ะ ได้ถ่ายไปแล้ว คุณครูครับ ขออนุญาตครับ จะถ่ายไหมคนเดียว จะถ่าย เรียบร้อยค่ะ จะถ่ายไหม โอเค ขอบคุณมาก ขออนุญาตถ่าย อ้าว ยอดมานี่ ยอด เรากำลังถ่ายรูปนะครับ ค่ะ ขอ นี่แล้วเปรี้ยวก็เผาไหม ยอดนะ ยอด คุณหมอนอิง มีปากกามาไหม จะให้เซ็นเสื้อ มี ค่ะ ซื้อมา มีค่ะ แต่ว่าแป๊บนึงนะคะ เลยได้ไหม ได้ค่ะ เดี๋ยวให้อาจารย์ เอามาหาให้ได้ มาหาทุกคน ครับ เออ ถ่ายพี่หน่อย ครับผม จะส่งไปใต้ฮะ จะส่งไปใต้ เดี๋ยวแม่หน่อยจะลงมาขาย เดี๋ยวแม่แป๊บนึงนะคะ เดี๋ยวให้น้องมาขาย อันไหน อันนี้ของใคร ของพ่อเหรอ ใช่ พ่อครับ ยอดมา เดี๋ยวให้คุณแม่ เดี๋ยวรูปนี้จะส่งไปใต้แล้วเนี่ย ส่งไปใต้เลยนะ ครับ เรียบร้อยค่ะ ขอบคุณมากนะครับ เชิญค่ะ เชิญค่ะคุณแม่ ขอบคุณมากครับ โลโก้ไม่ได้ เออ มาแล้วครับ เรียบร้อยค่ะ วันนี้เราแสดงแต่ครับ เป็นต้นไป เป็นประมาณนะครับ 6 โมงกว่าๆ เป็นประมาณนะครับ ทุ่มหนึ่งครับเนาะ อยู่ที่ตลาดรวยทรัพย์นะครับ พี่น้องเอฟซีเบิ่งไปนำกะสิยิ้มไปนำแล้วเนาะ นี่ล่ะมาแล้วครับ หลังจากที่เรามา เรียบร้อยค่ะ เจ้าของร้านดีกว่า เจ้าของร้านสักพันดีกว่า มาเลยครับแม่ เรียบร้อยค่ะ ได้เลยครับ แม่เพิ่นอุตส่าห์เขาจอดรถพร้อมเด้เนี่ย เจ้าของร้านแม่ เจ้าของร้านสะดวกสัก โอ้ เข้าจอดเลย เข้าจอดเลยดีกว่า เอาคนนี้ติดแต่งงาน หน้าที่เจอเขาหน้าที่ที่โรงเบียร์ พี่ยังเจียบปากกา ยังไม่ได้ ตอนนั้นยังไม่ได้แต่งหน้า ครับ สุดยอดครับ คุณแม่เจ้าของร้านซักผ้าจะขอถ่ายรูปนะ มาเลยครับ แม่เอากล้องมาด้วยครับ มีกล้องไหมครับ แม่ได้เอาโทรศัพท์มาด้วยไหมครับ เดี๋ยวให้ลูกชายเอามาถ่าย อ๋อ โอเคครับ ปากกาน้ำนองก็มีจ้ะ ปากกาน้ำนองก็มีจ้ะ ครับพี่น้อง คุณแม่ครับ พี่แบวมาแล้ว ของฝากด้วย มื้อนี้อิหยังแน่มื้อนี้ แกงขี้เหล็ก ลาบเทา หน่อไม้ ส้มหมู ขาดบ่ได้เลยคือส้มหมู ด้านหลังให้หน่อย เอาหนูขึ้นหนาเนาะนี่ ยิ้มจ้ะลูกยิ้ม ยิ้มจ้ะลูกยิ้ม ให้คุณแม่ คุณแม่ มาหาตั้งหลายอาทิตย์เพื่อที่ได้พ้อกัน คุณแม่เข้ามาเลยครับ พ่อมีรถไถปะ ไม่ไปน่าจะได้ ขอถ่ายหน่อยค่ะ ได้ครับ กินเบียร์ไม่ทันเขาเลย โอ๊ยใจเย็นๆ เขาน่ะบ่ฟ้าว เขาจะไปกินข้าวอยู่ เขาบ่ฟ้าว เพราะว่าเขาทำมาไม่เยอะอะนะ แม่พี่น้อง คอลเลคชันใหม่แล้ว คอลเลคชันใหม่สวยงามเลยกระเป๋าครับ เนี่ย เดี๋ยวเขาเดี๋ยวเสือมาให้ แม่เดี๋ยวไอ้ทักมาให้สาวบอกก่อนแล้ว เอาเขาลืมถ่ายอยู่ อันนี้ของหลาน ได้แล้ว นี่ครับพี่น้อง จักหน่อยก็สิเริ่มแสดงแล้วครับพี่น้อง นี่ครับ ตลาดรวยทรัพย์นะครับ นักเกหักนะ ที่สมุทรปราการนะครับ มาพ้อกันเด้อครับพี่น้อง เอฟซี สุดๆ นะครับเนาะ นี่ครับ แล้วก็อย่าลืมครับ ถ่ายคลิปฝากไลฟ์สดกลุ่มปิดนะครับ นุ่นดำดงวันที่ 26 นะครับ บนเวทีสาวน้อยเพชรบ้านแพงนะครับ ก่อนเฮาสิไปซ้อมปิดฤดูกาลนะครับ ในวันที่ 29 นะครับ ในวันที่ 29 นะครับเนาะ พี่น้องเอฟซีครับ และก็ไลฟ์สดกลุ่มปิดในวันที่ 29 นะครับ ไลฟ์สดปิดฤดูกาลนะครับ ไลฟ์สดกลุ่มปิดปิดฤดูกาลนะครับ 149 บาทครับ ทักเข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจได้ครับ บัญชีเดิมเงื่อนไขเดิมเด้อพี่น้องครับ ป๊าด มื้อนี้คุณย่ามาเองเลยตัวนี้ ข่อยนำหาแอดมินข่อย คุณย่ามาถ่ายคลิปหลานสาวครับ สุดยอดเลย คุณย่ามาถ่ายคลิปหลานสาวเลยมื้อนี้ เอาแบบนี้ ป๊าด มาเองเลยจ้า สุดยอดเลยครับ สุดยอด โคตรโตบักโมบักแตง เอาตามนั้นแหละพี่น้องที่สิเดินทางไปในงานนะครับ หน้างานนะครับ เดินทางไปได้นะครับ ร่วมงานที่สนามกีฬา ข้างสนามกีฬาบ้านแพงครับ อีหล่าเลี้ยวนี่ครับ เต็นท์อยู่นี่ครับ เต็นท์อยู่ฝั่งนี้นะจ๊ะ โน่นเต็นท์นี่แหละ ป๊าด บ่ได้แท้เพิ่นเอาให้ผมครับ นี่ได้อีกแล้ว มันเขาฝากเลยเนาะ ฮะ มันเขาฝากไว้ซื่อบ่เนาะ เจ้าของเอาของเขาไป อีหล่ายื่นให้เนาะ จะเอาเลยแล้ว นี่ครับ อ๋อ นี่จริงๆ เราเดินลัดมานี่ก็ถึง ปกติเดินลัดมานี่ก็ได้ เนี่ยครับ ฮอดเต็นท์แล้วครับ โอเคครับพี่น้อง สำหรับคลิปนี้ฝากพี่น้องส่ำนี้ครับ บ๊ายบาย